అనకాపల్లి జిల్లా నర్సీపట్నంలో శ్రీరామనవమి వేడుకలు కన్నుల పండుగగా జరిగాయి. వెలమ వీధి రామాలయంలో శ్రీ సీతారాముల వారి కళ్యాణ మహోత్సవానికి ఏపీ స్పీకర్ అయ్యన్న పాత్రుడు హాజరయ్యారు. స్వామి అమ్మవార్లకు సతీమణి పద్మావతితో కలిసి పట్టు వస్త్రాలు, ముత్యాల తలంబ్రాలు, మంగళసూత్రాలు, వివాహ సామగ్రి అందజేశారు. అనంతరం అయ్యన్న పాత్రుడు దంపతులు అయ్యరక వీధి, వెంకనాయుడుపేట, కొత్త వీధి, జోగనాథపాలెం, గచ్చపు వీధిలోని రామాలయాలను సందర్శించి స్వామివారిని దర్శించుకున్నారు. శ్రీరామనవమి హిందువులందరికీ ఒక పవిత్రమైన పర్వదినమని అయ్యన్న పాత్రుడు అన్నారు. ఉగాది, శ్రీరామనవమి, సంక్రాంతి వంటి పండుగలు తెలుగువారి సంస్కృతి సంప్రదాయాలకు అద్దం పడతాయన్న ఆయన పండుగలను ప్రతి గ్రామంలో పార్టీలకు అతీతంగా జరుపుకోవాలని పిలుపునిచ్చారు. ¿Qué te